హాయ్ ఫ్రెండ్స్, నేను మీ శారదాని. ఎలా ఉన్నారు అందరూ? నేను మీకోసం ఒక చిన్న వీడియోని తీస్తున్నాను. ఇక్కడ చూడండి, ఒక చిన్న జామ చెట్టు అమ్మ పెట్టింది. ఈ జామ చెట్టు చాలా చిన్నది, బట్ దీనికి 8 కాయలు కాసాయి. చూడండి, మీకు కనిపిస్తున్నాయా? ఇంకా స్టిల్ 3 ఉన్నాయి. ఈ 3 జామకాయలు ఉన్నాయి. సో చెట్టు మాత్రం చాలా చిన్నది, బట్ కాయలు మాత్రం చాలా పెద్దగా ఉన్నాయి. ఐఎమ్ నిజంగా సర్ప్రైజ్డ్గా ఉంది నాకు. అందుకని చెప్పేసి మీకోసం ఈ వీడియో షేర్ చేస్తున్నాను. థ్యాంక్ యూ.